మిత్రులారా నమస్కారం. ఆరోగ్యం అవగాహన అనే ఈ చక్కని కార్యక్రమాల సిరీస్లో మనం ఆరోగ్యానికి సంబంధించి ఎన్నో విలువైన విషయాలు తెలుసుకుంటున్నాం. ఈరోజు మనం తెలుసుకోబోయేది ఫ్రిడ్జ్లో ఉంచిన కొన్ని రకాల ఆహారాలని ఎన్ని గంటల తర్వాత తినకూడదు. అంటే ఫ్రిడ్జ్లో అసలు ఇలాంటి ఆహారాన్ని ఎన్ని రోజులు ఎన్ని గంటలు ఉంచవచ్చు, ఇది తెలుసుకుందాం. ఈ మధ్య ఎవరికి చూసినా కానీ టైం ఉండటం లేదు. కూరగాయలు పండ్లు ఇలాంటివి వారానికి సరిపడా తెచ్చేసుకొని ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నారు. ఇవి ఒక 10 రోజులు ఉన్నాయనుకుందాం సే ఫర్ ఎగ్జాంపుల్. మళ్ళీ వాటిని వండిన తర్వాత కట్ చేసిన తర్వాత మళ్ళీ ఫ్రిడ్జ్లో పెడుతున్నారు. టైం లేక కానీ లేకపోతే సాయంత్రం మళ్ళీ వండటానికి వీలవక కానీ. అయితే ఇలాంటి పద్ధతులు ఎంత మాత్రం మంచిది కాదు. ఫ్రిడ్జ్లో ఉంచిన కొన్ని ఆహారాలు కొన్ని గంటల తర్వాత చెడిపోతాయి, ఎంత ఫ్రిడ్జ్లో ఉంచినప్పటికీ కూడా. కాబట్టి ఏ ఆహారాన్ని ఎన్ని రోజులు ఎన్ని గంటలు ఫ్రిడ్జ్లో ఉంచవచ్చు, ఇది తెలుసుకుందాం. చపాతీ పిండి, చపాతీలు చేస్తాం కదా, కొంత పిండి మిగిలిపోతుంది. ఇలాంటి పిండిని అంటే ముద్దగా కలిపినటువంటి పిండిని తీసుకెళ్ళి ఫ్రిడ్జ్లో పెడుతూ ఉంటారు. అయితే దీన్ని 12 నుంచి 14 గంటల లోపే వాడేయాలి. ఆ తర్వాత వాడకూడదు, పులుపు ఎక్కుతుంది. ఇక కామన్గా మనం ఫ్రిడ్జ్లో పెట్టేది ఏంటంటే పప్పు తిన్న తర్వాత మిగిలిన పప్పు ఉంటుంది కదా, ఫ్రిడ్జ్లో ఉంచుతూ ఉంటారు. ఎండాకాలం పప్పు ఫాస్ట్గా చెడిపోతూ ఉంటుంది. కాబట్టి ఇలాగ ఎంత ఫ్రిడ్జ్లో పెట్టినప్పటికీ కూడా దీన్ని 1 రోజులోపు తినేయాలి. ఇక బొప్పాయి, దీన్ని ఒకవేళ మీరు ఫ్రిడ్జ్లో పెడితే దీన్ని 6 గంటల లోపు తినేయాలి. ఆ తర్వాత తినకూడదు ఎంత ఫ్రిడ్జ్లో పెట్టినప్పటికీ కూడా, లేకపోతే కలుషితం అవుతుంది. ఇక యాపిల్, దీన్ని 1 వారం రోజుల్లోపు తినేయాలి. చెర్రీస్ కూడా అంతే, 1 వీక్ అంటే 7 డేస్ లోపు తినేయాలి. ఇక సిట్రస్ ఫ్రూట్స్, నిమ్మ ఇలాంటి ఫ్రిడ్జ్లో పెడుతూ ఉంటారు కదా, వీటిని 1 వారం రోజుల్లోపు వాడేయాలి. ఎంత ఫ్రిడ్జ్లో పెట్టినప్పటికీ కూడా ఆ తర్వాత గట్టిపడిపోతాయి, ఆ తర్వాత తెడిపోతాయి సిట్రస్ ఫ్రూట్స్. ఇక పుచ్చకాయ, ఎండాకాలం చాలామంది తింటూ ఉంటారు. కట్ చేయలేదనుకోండి 1 వారంలోపు తినేయాలి. ఒకవేళ కట్ చేసి ఫ్రిడ్జ్లో పెట్టారనుకోండి ముక్కలు, దాన్ని 2 మహా అయితే 3 రోజుల్లోపు తినేయాలి. ఇక పైనాపిల్ 5 నుంచి 7 రోజులు వరకు ఫ్రిడ్జ్లో ఫ్రెష్గా ఉంటుంది, ఈలోపు తినేయాలి, ఆ తర్వాత తినకూడదు. బీన్స్ 3 నుంచి 5 రోజులు ఉంటాయి. మొక్కజొన్నలు చాలా తక్కువ షెల్ఫ్ లైఫ్, 1 లేదా 2 రోజుల్లోపు తినేయాలి మొక్కజొన్నల్ని. దోసకాయ 4 నుంచి 6 రోజులు నిల్వ ఉంటుంది. వంకాయ ఇది కూడా అంతే, 4 నుంచి 7 రోజులు నిల్వ ఉంటుంది. పుట్టగొడుగులు ఈ మధ్య ఎక్కువ తింటున్నారు. అయితే దీనికి చెడిపోయే తత్వం ఉంటుంది ఎంత ఫ్రిడ్జ్లో ఉంచినప్పటికీ కూడా. 3 నుంచి 7 రోజుల్లోపు తినేయాలి. ఇలాగా ఏ ఆహారాలని ఎన్ని రోజుల వరకు ఫ్రిడ్జ్లో తాజాగా ఉంచి తినొచ్చు అనేది తెలుసుకోవాలి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఇలాంటి మరిన్ని ఈ వీడియోలు అప్లోడ్ అవ్వడంతోనే ఆ విషయం మీకు తెలియటం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అలాగే ఇంతటి చక్కటి విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తాలూకు లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు 100 హేమంతాలు 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్ అండ్ స్టే సేఫ్. లవ్ యూ ఆల్. శుభం. డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్, ఎండి ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, CBCID కాలనీ, హైదర్నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుకట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muralimohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralimohar.com. ఫోన్ నంబర్స్ 9246575510, 9177445454.